నమస్తే, కిరణ్ ఫ్రమ్ ఎల్జీ ఎలక్ట్రానిక్స్. ఈరోజు క్యారెట్ హల్వా ఎలా చేసుకోవాలో చెప్తున్నాను. దీంట్లో వచ్చేసి ఏంటంటే ఫస్ట్ మనకు క్యారెట్ హల్వాని ఫస్ట్ తురుముకోవాలి 300 గ్రామ్స్. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ వచ్చేసి ఇది వచ్చేసి మిల్క్ పౌడర్ 50 గ్రామ్స్, షుగర్ వచ్చేసి మనకు 100 గ్రామ్స్, అండ్ గీ అనేది కొంచెం ఒక 1 స్పూన్ అనేది వేసుకోవాలి. అండ్ ఇలాచీ వచ్చేసి 2 ఇలాచీ అనేది తీసుకోవాలి. ఫస్ట్ వచ్చేసి ఏంటంటే నేను మిల్క్ పౌడర్ అనేది 50 గ్రామ్స్ అనేది దీంట్లో యాడ్ చేస్తున్నాను. తర్వాత వచ్చేసి షుగర్ 100 గ్రామ్స్ ఆఫ్ షుగర్ దీంట్లో వేస్తున్నాను. వేసేసి ఇప్పుడు వచ్చేసి 2 ఇలాచీలు కూడా వేసుకుంటున్నాము. దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇట్లా బాగా మిక్స్ చేసాము. ఇప్పుడు మిక్స్ చేసిన తర్వాత మైక్రో మోడ్లో మనము ఫస్ట్ లోపల పెట్టేసి మైక్రో మోడ్లో వచ్చేసి 900 వాట్స్ ఫుల్ తీసుకొని మనకు 8 to 10 minutes అనేది మనకు మైక్రో మోడ్లో పెట్టుకోవాలి. 900 వాట్స్లో మనకు 8 to 10 minutes మైక్రో మోడ్లో పెట్టుకోవాలి. స్టార్ట్ చేస్తాను. ఆఫ్టర్ మనకు ఒక 5 minutes తర్వాత మనకు ఒక 2 స్పూన్లు వచ్చేసి 1 స్పూన్ వచ్చేసి గీ అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు వచ్చేసి మధ్యలో మనము గీ అనేది 1 టేబుల్ స్పూన్ అనేది యాడ్ చేస్తున్నాము. దీన్ని ఇప్పుడు బాగా మిక్స్ చేసుకొని మళ్ళీ ఇది కంటిన్యూ చేస్తున్నాం. ఇప్పుడు 10 secondsలో అయిపోతుంది. మనం అయితే హల్వా ప్రిపరేషన్ చేశాం కదా, అయిపోయింది. హల్వా అనేది రెడీ అయిపోయింది. క్యారెట్ హల్వా అనేది దీన్ని బాగా మిక్స్ చేసుకున్నాను. దీంట్లో కావాలంటే మనము కాజు కిస్మిస్ కూడా యాడ్ చేసుకోవచ్చు. నేను కిస్మిస్ వేస్తున్నాను. కొంచెం ఫ్రై చేసి కూడా వేసుకోవచ్చు. థ్యాంక్స్.